အားလုံးပဲမင်္ဂလာရှိလာတဲ့ညချမ်းလေးဖြစ်ပါစေရှင်။ကျမတို့ရဲ့ Story Home Channel ကနေပရလောကဇာလံတွေ၊မော်ဆန်တဲ့ဆုံးကဝေဇာလံတွေနဲ့ထူးခြားစံပြတဲ့ပြည့်ရမယ့်ဇာလံလေးတွေကိုတင်ဆက်ပေးတော့မှာပဲဖြစ်ပါတယ်။အခုတင်ဆက်ပေးမယ့်ဇာလံလေးကတော့စာရေးဆရာမြူကိုအလင်ကရေးသားထားတဲ့ကိုတင်ဆိုင်ဒါရှင်နဲ့ဖုတ်ပေရင်ဆိုတဲ့ဇာလံလေးရဲ့အစအဆုံးကိုတင်ဆက်ပေးတော့မှာပဲဖြစ်ပါတယ်။ဇလံလေးကတော့ဘလို့စုံဝင်စားစရာကောင်းပြီးတော့တဲထိတ်ရင်ဘူးဖြစ်စေမလဲဆိုတာအခုပဲတင်ဆက်ပေးလိုက်ပါပြီရှင်။အချိန်ကာလနေပဲမဟုတ်တော့ညတနာရီဆုံးလာပင်ရှိပြီတော့မယ်။ကောင်းငယ်မှာလောင်မင်းကထိမ့်ထိမ့်သားလျက်ရှိပြီးတော့ပတ်ဝန်းကျင်တကူလင်းထိန်လျက်ရှိပြီးတောရိပ်တောင်ရိပ်တွေအပေါ်ကြာစင်းနေတဲ့လာရောင်ကမြင်ရသူစိတ်နှလုံးအထူးရွှင်မြူဝဲကောင်းလာတယ်။တောတောင်အတွင်ပိုင်းမှာအစာပြုတ်ရစ်ခွေစီစင်းလာတဲ့မြေတဆင်းရဲ့တဏီယာမှာတပင်ကြီးတွေထူထပ်စွာပေါက်ရောက်နေခြင်းမရှိဘဲနဲ့ခြုံပုတ်တွေဟိုတစုဒီတစုနဲ့ပောင်ရဲနီးပါးခန့်ရှိလျားတဲ့ပောင်ရဲနီးပါးခန့်ရှိလျားစွာပေါက်ရောက်နေတဲ့မြေရိုင်းပင်တွေသာထူထပ်စွာပေါက်ရောက်နေတဲ့ကွင်းပင်ကြီးကတော့မျက်စိတစုံကြဲပြန်းလျက်မြေရိုင်းတော်ကြီးအဆုံးသတ်တဲ့နေရာရိုးမတော်ကြီးရဲ့တခုသောတောင်ကြီးနဘေးမှာဖြစ်တယ်လာရောင်ကမြေရိုင်းတော်ကြီးအပေါ်အတားစီမရှိကြားရောက်နေလျက်ရှိတယ်။အဲ့ဒီအခါမှာပဲချုံပုတ်တစ်ခုထိမှနားနေတဲ့ညင်ငတ်တကောင်ကကေဟုအော်မီလျက်ချပြန်တဲ့အတူညဂီတာအဖြစ်အတန်မျိုးစုံဖြင့်အော်မီနေတဲ့ပိုပီရဲ့အော်တန်လေးတွေတိကနေရက်သွားပြီးတော့တခဏမျက်ပင်တွေအားတိုးဝေရွေလျားတဲ့တခုကဝေးရမှတဖြည်းဖြည်းနီးလာတယ်။မြေရိုင်းပင်တွေအားတိုးဝေပြေးလွှားနေသူကိုအခုမှပင်ထင်ထင်ရှားရှားမြင်လိုက်ရတော့တယ်အဲ့ဒီသူကအသက်20အရွယ်ခန့်အရက်ရှည်ရှည်ကျဉ်လက်တဲ့ကိုခန္ဓာနဲ့ခရီးရှည်ကြီးကိုဖြတ်တန်းလာရဟန်နဲ့ချွေးတွေကတကောလုံးရွှဲနေနေပေမဲ့ခန်းညားရဲ့သူ့ရဲ့အသွေးမြင်ကအထင်းသားပေါ်လွင်နေသလိုဝက်စားထားတဲ့အဝတ်အစားတွေအရာအဲ့ဒီလူကအထက်တန်းမှာတယောက်ဖြစ်နိုင်တယ်။ဒါပေမဲ့အခုလိုလူသူမနီတောတောင်တနေရာကိုအချိန်မတော်ရောက်နေတာကအနှဲငယ်တော့ထူးဆန်းနေတယ်ပြေလွားနေတဲ့အဲလူကဘေးဘီဝဲရာကိုကြည်ကန်တောင်ပေါက်ကြည့်ပြီးတော့ဒစောင်တစ်ခုကိုစိုးထိတ်နေဟန်ရှိတယ်။ဟာဒီအထိလိုက်လာတော့မလား။သူ့နောက်ဖက်မှာညရိုင်းတော်သူတန်ကြောင့်တစ်ချက်လက်အကြီးမှာလိုက်ရန်အောင်မှာသူ့နောက်အားလိုက်လာနေသူတယောက်အားတွေ့လိုက်ရတာကြောင့်စိုးထိတ်စွာရေရွတ်လိုက်ရင်ခြေလံချက်မြင့်လိုက်တော့တယ်။နောက်ကလိုက်လာသူကအနှဲငယ်တော့ထူးဆန်းလာတယ်။အဲလူခန္ဓာကိုယ်ကတောင်တောင်ကြီးဖြစ်နေလျက်မျက်လုံးတွေကလည်းမျက်တောင်ခတ်ခြင်းမရှိပဲမျက်နှာကလည်းတွေးဆုပ်ဖြူလျော်လျက်ရှိရဲ့ရှေ့ဟာပြေးနေတဲ့လူကညကန်းပင်မျက်တော်အတိုင်းပြေးနေရင်မှလုံသွားလန်းလေးတစ်ခုကိုတွေ့လိုက်ရတာကြောင့်အဲ့ဒီလန်အတိုင်းဆက်ပြေးလာခဲ့တယ်။သူ့နောက်မှာလိုက်လာတဲ့လူကလည်းသူ့နဲ့တဖြည်းဖြည်းနီးကပ်လာခဲ့ပြီးဖြစ်တယ်။လူငယ်အနှဲငယ်အားတက်သွားတယ်။သူ့ရှေ့ညကန်းကိုမေးတင်ဆောက်ထားတဲ့အိမ်ငယ်လေးတလုံးအားလိုက်ရောင်အောင်မှတွေ့လိုက်ရတာကြောင့်ပဲဖြစ်တယ်။လူငယ်ကတဲရည်အလင်းပြေးသွားလိုက်ပြီးတော့တဲဘောဝါမလူရှိလာပြောကျွန်တော်ဒုက္ခရောက်လာလို့ပါတဲရှိမှကြေလောင်စွာအော်ဟစ်လိုက်တဲ့လူငယ်အတန်းကြောင့်တဲအတွင်ညင်းနေရမှလူတယောက်လှုပ်ရှားတန်တဲ့မိကွက်တစ်လုံးနဲ့အဖိုးကိုတယောက်ထွက်လာတယ်ဘယ်သူလဲကွာညာကြီးချိန်မတော်ကျွန်တော်ကိုကန်နိုင်ကဲပေါင်းအပါရင်ကျွန်တော်တော့ကိုမကောင်းဆိုးဝါးတကောင်လိုက်လာလို့ပါဘလူဘလူအဲ့ဒီအချိန်မှနောက်မှလိုက်လာတဲ့လူကတဲရည်ရောက်လာပြီဖြစ်တယ်အဲ့လူအဖိုးကတစ်ချက်ကြည့်လိုက်ရင်နဲ့ထွက်ပြေးဖို့ပြင်နေတဲ့လူငယ်လက်အားဖမ်းဆွဲလိုက်ရင်"ဩဖုတ်တကောင်ပဲဘာမှမပူနဲ့ငါကြည့်ရှင်လိုက်မယ်"နောက်မှလိုက်လာတဲ့သူကသူ့ရရှိကိုအလွန်ကြီးကစွာရောက်ရှိလာပြီးဖြစ်တယ်။အဖိုးကလှင်မြန်စွာသူ့ရှိမှရေပြော့အားလက်စုပ်ကောက်လိုက်ရင်နဲ့သရွေးထွေးလိုက်ပြီးအဲ့လူစီကိုပြစ်ပေါက်လိုက်တယ်။အဖိုးကိုပြစ်လိုက်တဲ့မြေပြော့မှအဲ့လူမျက်နှာအားထိမှန်သွားချင်းမီကိုတွေထွက်လာပြီးတော့အဲ့ဒီသူမှမျက်နှာအားအုတ်ကတအားအားအော်ဟစ်လျက်ရှိနေတော့လူငယ်မှအဲ့ဒီညင်ကွင်းကိုတအားတော်ရှိနေခြင်းအဖိုးကသူ့လက်ကမီခွက်အားအဲ့ဒီလူအနီးကပ်ကထိုးသူထံပောက်ပြစ်လိုက်တော့တယ်မီခွက်ကရေနံစီတွေကအဲ့ဒီလူအားလောင်ကျန်းစာပြုတ်နေခြင်းမှာပဲတဲရဲတွေမှရေနံစီတပုံဆွဲထုတ်လာကမြေကြီးပေါ်လှည့်ရင်တဲ့တအီအီတအားအားအော်နေတဲ့အဲ့ဒီလူအပေါ်တကောလုံးလောင်ချလိုက်တော့တယ်မီးရအရှိန်အဟုန်ပြင်းစွာတောက်လောင်လျက်အဲ့ဒီလူကအော်ဟစ်တန်တွေငြိမ်းချသွားကသူ့တကူလုံးအားမီးကဆက်လက်လောင်မြိုက်နေလျက်ရှိရဲအဲ့ဒီခါမှာအဖိုးအိုကလေးဘူးတစ်ချက်ဖူးကနေမှုတ်ထုတ်လိုက်ရင်နဲ့တာမန်အစ်စ်ဖောက်ကောင်မလို့သာဒီအစ်စ်လောင်းနဲ့ချိန်လိုက်နိုင်တာတကယ်နှစ်ချို့ဝိညာဉ်ဝင်ပူထားတဲ့အကောင်ဆိုရင်မီးရောငါရောမလွယ်ဘူးဗျာအဖိုးဘလို့ဒီလူကဖောက်ကောင်ဟုတ်လားလာတဲတဲဝင်
没把人撇了开的嘞，表表不。带队要到阿婆屋啊，没管得的老偏头一呢，哥爱阿队嘛，工作员啊，汤姆嘛，汤姆轮流呢，得个初高一呢，等你个，工地四月几月天来个，不是阿队都来也嘛。阿哥去找阿妈撇的呗，俺奶奶撇你个路眼啊。后妈也有钱，也得快给我到来。带到嘛，新年也有些嘛是有，我们看呢，一眼拉的面都吃个，东里国省到来没人。给，今年咯，俺嘞一千人没收，毛人嘞一票嘛没好浪费着哟，毛人是人掉票罢了，不露嘞。但呢，俺那没有买他，但毛的。好给吧，这弄那面啊都要吧，这弄肉肉啊，今年呢奶奶两位两百多要吧，这弄也没办法吧，三十四十龙眼女的。这我强大的为铁大将，都遇到大批的真龙，有将六百元平价电视牌的，真龙啊没有马背，安尼马背哦，真力的靠背全部要撇牌的。公家的得拉拉瓜，真龙皮呢阿妹，有滴也送你路，等你找来呀路，全部有滴也变拉给的。对呀对呀，我那些呢扛着苦龙出不背，把老路把个羊背背，没地要背，都皮呢阿妹啊，一地这边的车，得送多少钱撇的？你的一段对松压了我对差没对啊无论撇多啊都有路中的蓝马的片给来给来变了压着撇的。俺要到俺干嘛没人的跑给俺郎的苦现在来追来压了着都要谁没听来呗带点说我追来没有嘞。一撇输来了一撇那没耶。俺也看嘛呗都不可我受感应嘞。谁干嘛俺都耶对俺路啊对抓比呗。俺都路屋里嘞，你妈的要双休呀啦，谁白搞嘛不嘞？老宋，都罗不话古搞木，都罗一段古都搞木里位老白家啦不？没也嘛，玩过乌冲那边撇的，但呢，阿皮呢没不罗撇不要送到哪里屋里？不送人家，俺那让里面那要是龙石卡里表里的嘞，没那家罗，你面皮，哎呀，没弄得了，他们吃哎嘛，端弄不落着，哎看那个皮不要。阿且嘛，每一批呢，每一批，对你啊，都要拿回瓜。对呀，都批呢，每面拿嘛，奥他嘞，把娃子给甩了来的。嗯，那要是龙对手你不嘛，他帮咱呢，你把呗，面拿得苦了，牛没了耶，面龙丢出不要，没钱没钱，为了那看啥也不要，对手端这边偏向住嘞。对呀，我呢，现在就找他汤呢，出大嘞。这老爷阿批呢，每嘛，现在都事业路掉在么脏里吧哦。把都得点路请来屋里，屋里嘞没听得到话，乖。看那姑妈嘞，等下等在干么事哟？突然呢，乖。这老弟介绍，龙王没进那屋里，路得点也看我，然后跑通没。阿杜把茶杯打开看一下嘛，都要这样。两百几也没表演，前来先来上你这，阿妈啊，阿哥乖有必要。路爷的苦啊，哎呀你亲看看，哎那样啊，对干了也。都也屋里一看是个喷他的，不然跑管你这些，问多少个追来呀嘞？啊，啥都后来铺先生妹妹，都个妹妹得送伢子一对，加上得苦得路上一路娘娘，一毛一大变得开不了。都也屋里一看便是个气泡个少来人嘞，哈你也变咱妈这些，一对我长期来的看，屋里撇多看嘛，心里怪啊，看妹妹穿他不要，路那样免得前生谈恋爱是你家嘞。口罩口味要拿多吗？阿大妹妹，冰年年看哪个呢？宽围里的面对，高穿里的没有人呢？有时候几点来的都这样撇的，不如来沟通了，就当为几把人喏。给，咱俩围着围，打开来比比哟。看明儿来边，就个里几把人，就拿妹妹表态呢。看明儿就来了，都要要面对，没讲，阿龙别什么偏难改变，就讲来没那么偏，来呀来吧边。就高牛追我，啥也不回路人家。一把边，老鼠就被围了背包没。家里伢人是干瑞啊，新闻啥子啊，刚弄那张，都要一大片片片没收一杯，是干啥子啊？是来拿水的米的。哟，起码真会得玩，但哪种人得着是因为，为啥顾得太急啊？偷偷去查个别来人嘛，乌冲浪啊，表来钱撇的。那我老公就不对我特别样嘛嘞。都要是人讲我不，他讲都一批没多样人，我不比来。阿大他说说中啊，哎，路那样啊，看见我要不要？得钱这边包来嘞，
ซาสิอัมชีต้องสิอัมชีบัวอะไรเดี๋ยวข้าอยากหนีลูกลูกกันไปบีบกุญแจเดินทางเอริมีนามามาทับลูกเสียใจอุลีพี่ตัวโดนทับพี่ไปไม่เลยแล้วปูเลจะไม่เสียบอ่ะเช่นตะคุลูแม่ตุนน้าเลยทาร์เลยไปรู้แล้วเจ้าลุงเงี้ยซาบียังไงนาวเป็นเราซาเลยดอกอะคุณจะเชื่อว่าเป็นเวรจะยังมีกงเลยไหมตอนนี้เจ้าลุงเงี้ยมาลูกจะพิสิวีปูบีอ่ะที่เก้าสิบเอ็ง ว่าบิดาเอ็งจีเอาเองเขาไม่เอาตีว่าเลยใช่ชะนั่นว่าเป็นสนิทเนี่ยลงเงี้ยสามเองยันนี่สองลาปุ๋ยไหมเอริสการ์ยาตัวยาน้ำเลยสการ์ยาพี่เจ้ไปจ้ะตู้เสบียงตู้เอ็งจีลูกอัตนีตู้พี่ชาจุยลุงยาสนิทเนี่ยยันนี่สองอุทงลาเตียไม่ยอมมาเลยเนี่ยเท่าเท่าเอาใส่เนี่ยชอบเปลี่ยนแบบตู้เสบียงกูขัดตัวเสบียงตัวใหญ่เลยมันแล้วมันแกมาน้อยยงขันไรลาเกเร อุทงละโตสมาตเซโตเนปายเวลาเนี่ยต้องจำไปมาไม่ถึงเศร้าทายเจ้าเงี้ยลีตลอดชีมาจะไรกันที่ว่าให้รู้ที่ว่าขณะอาจารย์ตุยอุลีเข้ามาด้วยกิริยาตัวทลาราโกด้วยลายเลยตุยอะไรสักการ์แต่ใจอาจารย์ตุเป็นจิตเป็นอันนี้ป้องกันลายเนี่ยเอลูเซียวเนี่ยอันนี้จำตุเป็นไปมาเว็บป้องลายเดลากะกูทงละนับพยาเจ้ากังลีทายกูตัวยาเต้นเอาไปโตลังลีอาจารย์ เอรีเนี่ยตัวยาหน้ากูตัวยาเลยเนี่ยชิมเปียไล่ลาเกเรเมื่อเป็นวีอปอมาเช็คหัวใจเลยเกูว่ามันไม่ตีนายเนี่ยนี่ฮะตะคูเทว่าสุดเนี่ยตัวยาอุเลยตัวเองตัวเราตัวลายยาจังตัวยาจะยาเว้นเต็มเว้นเต็มแต่ชัดด้วยเนี่ยมานาซองตัวกูอัดเว้นไล่เว้นตัวบาร์เลยอพยมาบางสาบอยู่ในวีพี่ตาจังกูเรียมาเป็นไปอย่างเป็นมองไม่เห็นบางมีเอกเทมามีจิอาทุนีไลเนี่ยวีจะมีอย่างไรเนี่ยเช่าไรอ่ะ กูทางเจ้าตะคุนามาสกัดพี่ตันวีจ้าเลยยาบีอ่ะมีจิอาพี่ไปลุยเนี่ยตาลีเสวินลาเกเรแค่เจเจกูแค่มาตันยามามีลายยาเรียงเกจ้าตัวยาอ๋อที่เล่นตัวมีเลยกันยังสิมีใจหนุ่ยแค่ไปเลยทุนีทาร์เรกูแค่มาเลยมาอ่ะเขาเซลงแค่พี่ไปเลยมาสิเดนทาบีอ่ะตัวยาอุลีเนี่ยที่ว่าสุดว่าเจนี่เลยที่ว่าเจนี่ยามาอ่ะเขาตะคุอันนี้ตัวบีอ่ะอ่ะพงพุ่งไล่ค่ะ เป็นเช่นอาชิวลามันมัดตีเย่เจ้าเสียงจะกล่าวอ่ะเลยเป็นลิชาก้าสีจ้าลายตัวเวโก้เขาอัดเวนใส่ชาทาร์เดย์ฮะเขาอัดเวมาลูที่ยาวทลายเมียงเกวจ้าตัวอัดแต่งขัดโจโจเน่ตัวเย่อุลีจ้าตามาเป็นโซยิงตามีเย่ใครเมย์เอลูเนียก้าเขาอัดเวมาทลายตัวตาจีเน่เป็นเวจีอาเกี่ยวมาเปลี่ยวมีเจ้าเขาอัดเวนที่ว่าอัดแต่งให้ทลายแม้แต่จะโชว์เจ้าลางสายยุสุนีเย่อัดแต่งเมียพี่เจ้ สามีเนี่ยแค่ที่ว่ามีลงไม่ก้าแม้แต่ยุ่งในยี่มาตุ่นยังลงสักเนี่ยพูดไรเนี่ยท่าทางยี่เรตัวใส่จีก้าไม่ทิ้งยาลูกที่เอาตัวตะเบียมเองที่ว่าไม่เป็นแต่สองเขาเนี่ยมาเอ๋ยหรือว่ามาแต่ท่ายาก้าเขาเอาใจมาทลายเกเรก็ชงละจงมาทายพี่สิวิปาลาละปาเลยที่มาสามีน้องไม่ยากเกี่ยวตัวเองจีรอยากเลยยากเลยตัวเองจีตีจาริมาหูละ ตีจาราบอกโหเนี่ยตู้แค่ในเวียนคบอยู่ยูลาจีว่าเอ็งจีอาเสวยอยู่เนี่ยเขาเนี่ยมาทลาตัวนักเขานะก็ไรกันตัวเวตัวจูอ่ะตีตลาดแกไหมตัวยาเลยเอริมีกุยอาจีเลยแม้แต่อ้อนี่เลยชื่อไหนเซอเขาเนี่ยมาทลาตัวเย่อีเสสเมียลูเนี่ยตัวยาปงเขาเนี่ยเอาสู้ใส่กาจีเนี่ยบาร์เลยเขาเจอมาทลาตัวเมียลูเนี่ยจะพีพีเนี่ยตัวยาปงเขาเนี่ยเอาสู้ใส่กาจีเนี่ยบาร์เลย ไอ้ลูกจีเนี่ยเนี่ยจะโชว์เทว่าสุดูเนี่ยเทว่าสุดูเนี่ยตัวเย่อุลีนั่งจีไรด่าจ้าตัวย่าเลยเฉยเนี่ยมันตีบีอ่ะไอ้เนี่ยเนี่ยอันยังส่งความโปรส่งเพียงไรก้านักวิเชียนช่วยไรเซ่เจ้าเคยตะลงหัวเนี่ยมีก้าเชียร์คุยตัวอาจารย์ลูกช้างแต่ไม่ชอบบอกตัวเลยไปดูเลยเทว่าเหยออมีแต่เนี่ยดูเขาเจอมาหรือว่าแต่เชียงโชว์ชื่อกูพี่ชายเนี่ยตัวย่านักกูไล่ลาบาร์เลย ไปรู้เรื่องเลยดีว่างารู้อาจารย์จะช้าตัวเองตีกงไหมที่รู้ยังนักกูไล่ยังไปรู้นี่อะไรอันนี้อะไรเปล่าแค่เบียดตัวเองตัวหนาอ่ะส่วนใหญ่จะจีไล่ตัวบ่เปลี่ยนเลยก็ช่วงหลังละอ่ะเจ้าว่าอาตาเสวยทายเนี่ยไม่รู้รอบ่าวเปล่าเจ้าเชนามันเลวบุษย์อ่ะคุณลาชาวเนี่ยตัวขมย้ายตัวเองตีจ้าวอะไรเปล่าฮะถ้าสูอันนี้อะไรจะเอาหรือเปล่าเจ้าอาจารย์นี่อารมณ์ตีกงไหมเปล่า เปียเช่าเช้าเนี่ยท้องละอ่ะที่ว่ากับพี่จีไรกันเนี่ยป้ามาปูมันนี่เนาะ
Kamiya tu me te jalo, cokang lai tawi. Tu belau pie pie, meludo bau. Eri akama, akau ne ma lu turu, anama mesiro rau, chona akuma tri piu miore. Eri ababe apaya, janole, japa la pila ine, tiba go yala rava. Tu sana ta kushi e bia, jano belau pie pie, sona te doa lua, tajamakwa lai lana de ba. Da, namle tuwe adrado, tu sana bo. แต่ก็อาศัยอำนาจไม่หมดตะโพลุไล่เดพ่อกองตะกองเมียพ่อกองหูลาบะเตยตู้เย็นขนาดกูมาแต่ช้ามากองสัวตะกองอาศัยมันเนี่ยเชื่อวิโยรู้สึกรู้อตงชะใครเสียนี่เลยมากองเนี่ยอัดจุดวิวากว่าเตยเป็นไงล้าไม่พิญญาเยอะจุดปอตัวทุ่งเส้นเนี่ยพิญญาเยอะจุดเป็นน้องอ่ะโอเคมาเย็นเป๋พี่ตัวตีนายเนี่ย อ่ะคุณตัวรถเดี๋ยวพ่อกำจะกังตีตัวไปแม่ตีเจ้าเนี่ยกำมีสั่งลงมาเว้ยมาเย็นเนี่ยตั้งใจเนี่ยเอาไว้สักต้องสั่งเว้ยตัวรถยาท้าไปส่วนตัวรถจะน่ามาขัดเอาเลยพี่อ่ะป่ะที่รถส่วนจะโน้ตสีที่พ่อกำเว้ยสั่งลานี่เอามาบ่เนาะป่ะจะโน้ตเก็บเอาป่ะเองแต่เนี่ยมาเย็นอุลียาปาลูมาเย็นมีบารีโอมาเย็นก็ต้องไปเจ้าสียาเลยถ้าเราป่ะ ลอบาบอุลียาต้าวสาชิดลูไม่มาโชคดีไอ้อาจารย์ตัวจวนหุยเอเมียนลูนี่เลยจันโอ้าตัวเรดอตาแต่แกลูมีบารีกวนลงตัวเองจันโอ้าเดียวเทวะอมุริยามาแต่แกลูจันโอ้ามาชิดลูสวยที่อมุริโอตัวเรดอสวยมีพี่เดจันโอ้าอยู่เลยบ้านมีบ่โอ้ก้าจังโก้ลอบาลอบาแต่เจ้าเสียก้าวหน้าไป เสียงมีเย็นชาลอบาจังเพียงเล็กกว่าเมย์แกมาเองป้ามาปูมันนี่เนี่ยอาป้าจะไหนแต่เนี่ยกูยี่เป้เมย์โมเล่เลี้ยงอันนี่วิตีเล่าเอ๋อป้ามาจุ้ยจังนี่เนี่ยที่นี่ตัวมันลาเล่าจ๋อตัวเนี่ยสก้าเก้าเนี่ยเนี่ยเชื่อสิมาอย่างนี้มีเป็นแต่ละเจ็บพี่เจตัวยาเลยเจริญพิษสูรีจะเช็บออกมาเลยเนี่ยขณะอาจารย์เจ้าเล่หม้อแป้งมือเนี่ยไอ้เปียวตายเจ้ายังเทเล่มือเนี่ย ต้นน้าสเวต้องแม่พี่สุนีลุงเอลี่กูยี่เป๋อูตายมาสักเรื่องกูยี่เป๋อส่งพี่ไปด่าเป็นพี่เดตัวกูตัวเล็กอ้อนี่มีอ่ะจะแต่เราต้องมาพิโรเร่ที่พี่ยาเยอะด้วยกูที่กลางลิ้นเนี่ยจุ่มมาเท่าต้องมีเจ็บพี่เดเชื่อใจจังเป็นพี่แม่เชื่อมาเอ้อูตายมาสักไม่ได้มันน่าสะใจทำไมตัวเดลายเนี่ยทำไมอูจ้ารอเห็นไม่ตัวเสียดายเนี่ยเห็นไม่สุรอแล้วพัดเช้าเข้ากันเห็นไม่ควรเชื่อเนี่ย แต่ผู้ผู้ไม่ต้องการไอ้เปลี่ยนเนี่ยลุงเงี้ยสิโอจะยาวตัวมีเลยอ่ะผู้เก่งสัวไอ้หมอจานี่เลยกางเลยยาวตัวงาคลีเลยจะยาวลงไปที่กางเลยพี่ลาตมีอ่ะแค่แค่รู้ตัวว่าวันวันยังใส่บ่สูบพี่เช็ดชาไรเดตัวยาโนลาโรนี่เลยจะนายเราเป็นชีวิตพี่เดแกมันก็เนี่ยไอ้ยามาชาบิโอตัวมาอ่ะไล่ชาจิโอแต่ด้วยชีวิตนี้เว้ตัวยาสูงยังกะจีแต่เป็นแค่จีไรก็ เกาหลีเนี่ยน่าเตะยิ้มโมโชไรเลยจ้ามาแล้วแล้วสั่นๆพี่ตัวมาเฮ้ยเก๋ป่ะตัวยาเลยมีบุตรจวนมามีด้วยแต่แกเก้ากาตัวใจไรเนี่ยเนี่ยใส่จวนประตูมาไม่ใช่ยามโมมีมือแรงผ้ามือแรงอาจารย์เฮียโชไรมีเลยตัวยาเฮียโชบีเปลี่ยนแล้วอุตัยมังกาทบโบพี่นี่เราจวนไรยาเลยเกาหลีทำไมสาหร่ายปีนี้คือใครยามเองงาซาปีตัว คือใครยังไม่เข้าลาบะตัวยาน้ำมันเลยจ้ะไม่ไรเดเอ้เข้าเดที่มาเนี่ยมันลงจอนเอางาโรที่ยาหน้าไม่เอาเข็มยันตัวยาไม่จนนรกอ่ะเผาตัวมาเลยปะเก๋ทำไมยังสาหร่ายเจ้านารีแล้วยังมาเปลี่ยนไม่ตัวยาซาตอปีร์เนี่ยรู้ว่าจะเปลี่ยนสิวีก็ได้อุตัยมาอยู่ไรปีอ่ะจะเปลี่ยนสิวีอ่ะที่ตันทากิกาแต่ไม่ช่วยใจเลย อุตัยมาว่าเชื่อเป็นสิมาลุงเงี้ยที่เอาลูกเอาที่จะเอาลุงเนี่ยตัวนี้เราเอาเข้ามาไปตัวยาไม่ยอมมาเนี่ยไรนี่ยายอุตัยมาตัวนี้เนี่ยตัวรู้อยู่เนี่ยเส้นเจ็บไม่ใช่กูพี่พี่เดี๋ยวตัวนี้แม่ตัวยามาตีตัวเลยมีมาอันนี้มีอ่ะพี่ตัวเราตัวมันนั่นสุดพี่เดตัวตอนนี้กูเนี่ยรู้ว่าพี่ลาพี่อันนี้ส่งอยู่ที่ว่าเยอะจ้ะยันนี่เลยนายแข่งชีวิตพี่เดอุตัยมาว่าชอบจวนมาเว็บเนี่ยชอบพี่มาเป็นชาวเนี่ย เอริยาเต็มยังสียาวมาเสียมาทบโบรีชาไรเงี้ยตุลอตมีอาพาจะคู่มาหน้าเมลีเวจังดังดังจีนี่เลยตุยาอาเชื่อที่เอเทมาแซนวิโอรีไปจะมีนาอูเต
แต่อู๋ว่างารู้สายอยู่แล้วบอกว่าเราจะอู๋ว่าสันจะไปเช่าเราเด้งาจะอะไรขนาดตัวอะไรเอาไหมเมนตี้จะน่ารีงาลามาเอซีซีเปียวเปียไหมงาลาเนเน่เราจะไหมเนาะเมนสายสาธานเนี่ยไอเทมอ่ะตาเจ้าดีเลยสิเลยชัวร์เลยมาไม่เจ็บเลยเต็งใจอ่ะจะลาเจเจนักวิโยตุลูสายอยู่มากะฉันไม่ปวดฉันเจนูอ่ะจ้ะตุ้มไม่เมจังอาชีเดอู๋แต่มาว่าตุลามาเปียวไม่สูบิโยตุ้มเสียมไม่เจ็บไม่เพี้ยเจ ตัวใหญ่เลยอันนี้น้ำมาแต่การเจ้าเด็กก็เก่าไปอยู่มีมวยเองตัวใหญ่ไอ้ตัวเต็งใหญ่หน้าเป๋ชาวมาเยจูว่าทำไมหน้าอู้จะเฉยอ่ะทีอู้ไต่มาเปียมลาเตวีแปลว่าเจนจะไว้เอามาดูเป็นจีซูลาเจวีลาเซียโมลาไม่ทัดเตะแต่อ้าวจ้ามาอัตโตโบริสเวเน่อู้ไต่มาเปียยังลาเลยตัวเนี่ยตัวไอ้ยันนันเวจะเท่าน้องชาเนี่ยตัวเดียวเลยปลาลาเลยอู้ไต่มาว่ามันน่าเตวีตัวเลเชมาอัตโตอ่ะตัวใหญ่ทุบไปเลยเนี่ย เจ้าเห็นได้แบบเดียวเลยมันจะเจ้าเราเนาะแต่เอ็มยาดีเปลี่ยวเสียมเลยเหตุผลเราสวยใช่ไหมไอ้หลูเปลี่ยวเบียวอู้ไต่มาว่าไอ้หลูเนี่ยเต็งยังคงอัจฉริยะกว่าเวียนตัวจ้าเราเลยตัวอย่างคือที่พังเสือป่ามาหนามเลยเว้ยอู้ไต่มาใครเนี่ยได้ปลาอะไรทุกคนพูดจีไรยาเมย์ตาลีพี่เนี่ยเอาจีไรยาเลยเมย์ตาลีเขาเชื่อเบียวเหตุผลสุดเราสองก้าอู้ไต่มาอ่ะเหนียวนี่เองอู้ไต่มาเนี่ย เจ้าเนี่ยไงมูนี่ฮะตัวเอ็ดดูว่าเต็งใจอันนี้ทั้งหลายจะไปอ่ะอู้ไต่มาว่าไอ้ตัวอู้คุณลูกจะกูจะกาไล่กูหนีไปอ่ะเจ้าสุดจะมาไอ้เปล่าฮะใช่ก็สามสิบน่าเลยลุยคงไอ้ลูกเลเจ้เป็นสันวิทุ่งเทปีก้าเจ้าสุดเดินสกับพี่เนี่ยทั่วตัวเลยเป็นสันวิจารีก้าที่ยังที่ยังเนี่ยทั้งขาตัวเลยเอชิงอ่ะยังชนะอีกแค่ไม่สิโยไม่แล้วเป็นทั้งหลายจะไปแปลว่าเจ้าจะกูลงเล่นเล่นเฉยเฉยมีเนี่ยไปพี่เจ้ อุตัยมาว่าเสียใจกูไม่ไรก็เจ็บบริมาเจียวเท่าเท่ากับอโมทีนี่เลยบ้าทำไมเลยมาซาเบเน่ไปรีชอบตัวเบียวพาตัวลงนี่อะไรซาเจนเซ่ไม่ชอบว่ากูก็เกะดีน่ารักใจอะคุเคยทลายอะไรกิซาเอียนซาเบียวไหมตัวอุตัยมาอันนี้กะทั้งไรเนี่ยอุตัยมาซาเบียวลาเมสการีโอตีเจนเซ่เนี่ยเซ็งเวนจะสานน่าท้องเนี่ยมีเลยอะคุรู้เลยเนี่ยบารูเย็นใจยังไหมเอาแล้วเป็นยังเชียร์เนเน่ย่าอยากลุ้มมาหอบผู้ ตุ๊บปีนยาเสียงอายันยี่เนบิสระอับบาเลปีนยาเชียงที่เอาเนี่ยแค่แม่รู้ยายเยี่ยเชี่ยตุ๊บแล้วก็ชาวมงโบสุรามาพี่น้องแต่ในใจเธอใจจุ่มมาเว้ยเอรียจวัดอับบารู้ตัวยินสายโมลันเนกังกังลูลาเว้ยเอรียจวัดลันเนลพบคีทลาลาเว้ยตุ๊บปีนยาเชียงโมเป็นลูกอสวรรค์ลันเนมิวเนยินสายยามาเลยอับบาจ้ากูเต็งใจจ้าเอร่าอามาตุ๊บปีนยาจะดูกูชนะเลยไหมพี่ กูเตียนยังจ้าเฮาล่ะปะเฮาเด้อสวนทัดเด้พ่อก็วิววิวคอยตะขาเรตีสีไหนตัวโตบีจ้าบีตัววิวเลยเข้าไปไหนเนี่ยตะคุเรตัวเล่นหน้าไปโตมีมายาสเวมาโตบีจ้าบีไม่น่าจะบ้าที่จ้าเจ้าเนี่ยตีแกยาบุเลยที่จ้ารู้ผู้คุโรเตียนยังเนี่ยเป็นลูกศิษย์นี่อะไรจะโน่นอะไรอย่างเปียวเปียวล่ะปะกูเตียนยังจ้ารู้ผู้จ้าปัจจุบันเอาจงรู้อาจารย์ เจ้าอเมียวเมียวเจ้าตีส่งตัวเองอาศัยที่เขามาชีวิตแต่เมียวเตียนยังกูกูพี่ยังชิวมาจ้าปัจจุบันเสดดูดีอาศัยจ้าโอชูโลพี่ยอจ้าโยกูพี่โลเจนี่ยามาอาศัยที่เขาพี่เนี่ยพี่โลยามีแล้วก็จ้าโยมาจ้าเทเรค่ะอาศัยที่มาตายเสบียงกูเป็นโอเชคุยพี่ยอเทพี่ยามีน้าส่งอาศัยเราจ้าชูโลปีจีพี่จ้าโอยี่ชาเรนี่ยามาเยียซาอาศัยที่ตัวโอชาพี่ยามีฮะ ก็โดนทุบเส้นเอาไว้เนาะป่ะจ้าส่วนทัดตัวจ้าทุบแล้วก็ตันวิสาบิโอสุสานจีฮันสาบิโอจ้าทุบแล้วปีซีเจนที่ปลาโลกาตารีนิมิโอโซเน่ไล่เอาเสด็จเอ้าจังอคุโซโดมาเมียอุลีเน่เอาแลนเซียติวาเซียนเจเปตาจ้าปลาโลกาตารีเซียนเจเปเน่อันนี้เรื่องวันนี้วิจิโอ้งาควินจูจะไม่ยาวเว่เน่ป้ามาชามลูกป้าเน่มาเย่อคุปิโอนี่ตั้มยาสก้า เราเนี่ยตั้มยาอัลลอฮ์มองยังอัจฉริยะเว้ยเจสุบะป่ะจะน่าจะที่เราเสียกูว่ากูนี่เปรูท่านเนี่ยสอนงาลูกเดียวอับบาขอลาละปีอ่ะเมย์ตายเอ๋อะไรอ่ะบาร์เรียจะเลยป่ะคุณน่ารู้ว่าที่เต็งยังกงอ่ะตัวบ้ายาซาลีตัวจอมาเวเนียลูรีบาร์เรียตีมาเจนูมีเมียบุเต็งยังคุณน่ารักตัวเสียเซนเดลูเดอหลังชีเรียนี่เอาตีบุอาจจะได้ปีอ่ะกูนี่ต้องขอลาละเว้ย เมตตาบาชาลาเรสุระยันยามิโอแซนจะไปชักขันยาเรมเข้าละ
เอริทำไมเนี่ยไม่ได้เหรอเต็งยังสั่งไม่เพียวว่าจะวุ่นวายตุ๊กสิ่งเต็งยังมาตุ๊กพ่อคุณต้องยังมาเลยเก๋เฉยเลยไม่เล่นเอาลงงานสาวตัวยังไม่ได้เนี่ยทำไมอยู่ละเก๋สก้าจะเปลี่ยนเปลี่ยนเนี่ยเฉยเงาเลยยาสนนัยเข้ามาชีวิตเพื่อ อุตัยมาว่าตัวยาซาเทมะงาลาเห็นตัวเปล่าเปล่าจะเล่ากูทายเนี่ยตัวเรื่องนี้จะเลยเอโซเลยเลยก็ตัวยาการอ่ะทำไมอุเนี่ยเห็นกูเส้นทายเนี่ยแล้วยังเอามาตีนายคนเดียวกูเวลาเกจารีเก๋ไม่โอเรวที่มาชะอุตัยมาว่าตัวจู่พ่อแม่ล้างมีบ่เนี่ยคะแนนแรงมีกว่าเลยมาทำไมโอเห็นโอเรตัวยาโอชักให้เลยเปล่าอันนี้น่าตื่นเป็นมาไอ้ชัวจีจีพัดเรียกคู่ว่าทำไมเนี่ยเห็นอ่ะพับบ่อาลงสู้ปองลายเนี่ย เต็นใจหนูอาไปโซดอเต็นใจตะเคียนอาเชื่อไปเต็นใจมาที่กันเนี่ยตาจะไปรู้อาเชื่อไม่มีมาอาลองจะขู่ตู้ฟอกเวียนพี่วะอาเชื่ออาเจสุดดงยันต่ออาเพียงอาเชื่อจะสาต้าพยายามสาต้าไปสาต้าหนูมูเล่วะตาจะไปอาน่าเชื่อตัวมีอาเชื่อมาเลยก้าวเวียนพี่วะเต็นใจหนูอาเชื่อเต็นใจสาวไม่เพียววะตัวยามาอุตัยมาไม่เพียววะอาเพียงก็จะไม่ได้เราเสียงจะพูดเนี่ยจีนี่เลยป้ามาเรานามเลยไป ขณะอาจารย์มาตามแม่คุยแต่หนุ่ยเฮาแต่เจ๊เจ๊ลองไล่คุยเฮาแต่จีตะคุจ้าเลยยาเราจังตัวยาเจ้าอยู่จะเช่าสิงตะกาจะตีมวยเนี่ยหนุ่ยท่าทางไล่น้องสาวมองเห็นมาเพื่อว่าจ้าลาบีอุตัยมาว่าตัวยาอ่านน้องสาวใครเนี่ยตัวบ้านน้องสาวไล่เจ๊ขณะอาจารย์เต็นยังกูมีอาจารย์มาลูกค้าสาวเราเนี่ยคุยเนี่ยจีตะกาอกูเจ้าอกูจ้ามาพี่ท่าลาบีอ่ะตัวเนี่ยมันนี่มาวิมาจะไล่กา นี่เรื่องยังลงจีวีเนี่ยชาจีทะเลตีจะมีมีจ้าเนี่ยปงอ่ะเจ้าเสียกังลงลาลาจังตัวยาอุตัยมาเจ้าแบบเว็บปงไล่ใจคนเนี่ยจียาวลาบีมาจ้ามีมาเว่สเปนพายาชาทาบีอ่ะชิลียังน่าเรื่อยเจเน่ไม่มาเที่ยวก็อกุรีจ้ามาลีเรมาเล่นบีอ่ะยูเลียงลากาอุตัยมาชาทาเร่ทำไมเนี่ยไม่ได้กูสังจังไทยอ่ะอาจจะไปอ่ะสานี่รอเลยแซนจะไปเจเน่ไม่ได้จะไปต่างกันอ่ะแต่ขณะเดียวมา เดี๋ยวจะกันในกองทัพไปอ๋อเอริไม่มาละลาเลนอาจารย์ไปลาเลนอาจารย์ไปอกูจะมาเรียนย่อเปลี่ยนแต่งตัวเลยคุยเนี่ยจีอะไรเอริไม่มาทัดตัวยานากูไล่ตัวไปเนี่ยอกูจะเวียนยาวกาเปลี่ยนตัวไปเพื่อเด็กเก๋ลงเงินสามีปาลาเร่เปล่าเปล่าเนี่ยมีสาวบอกว่าเปล่าเปล่าเนี่ยจะเอาจะเล่จุยเนี่ยอ่ะข้างบอกปาลาเร่อ่ะข้างบอกปาลาเร่อ่ะข้างเวียนย้ายทาร์เร่แต่งรูแต่งสาวอยู่เพื่ออยู่จ้าเลย เราอ่ะเปลี่ยวทาร์มาไม่จ้าตีเห็นเนี่ยอายุจ้าสาวผิวหนีก็แล้วก็จะพาพ่อเนี่ยเป่าเนี่ยด้วยเจ้าตัวยาเจ้าขนาดขนาดอ้อแอมีเลยตัวเสียบอกเปลี่ยวเจ้ามันจะต้องไหนแค่ไม่ชี้เจ้าไปอันนี้มาชี้เจ้าเช้ามาไปเชื่อเสียใจเนี่ยเสียกูเปลี่ยวแล้วอุตัยมองว่าไม่เอ็ดเว้ยสีชาเนี่ยเก๋มองยังไม่เอ็ดเลยเอ็ดอ่ะเชื่อไม่แน่หรอมันจะขี้เสียเอาไหม ตัวยาเจียเอาไว้สู้ตะคุกเขาลงยังไงมาเอ็ดเชื่อไม่เลยยังลงไม่ทันเลยขณะอาจารย์จะนี่ราคีเปลี่ยนอะไรเช่นเงี้ยหมอแปนสอนไอเปียวตัวมาเลยตัวนี้ไอเปียวตัวเจี๋ยเสียเงี้ยมันนี่ไม่ไหวแล้วยังไม่จ่ายเอาเจี๋ยจะแพ้เมียจีเอามาลูกเจียก็เสียอันนี้จะพีพีดูแลกันเสียบอกจะพูดอะไรทุกตัวถ้าสมมติเจียก็ต้องไล่ตะเกตุนักกูยังตัวเลยไอตัวชาบิวเอาไว้บุเจี๋ยเจี๋ยจู้จ้าไปไหม ทำมันยาวดาจ้าและชอกาแล้วยังไม่จ่ายตัวเบี้ยจีนยาเอาอามาอัดเวียนเวียนยาวเปียกเวียตัวเลยตัวยาเนี่ยอุตัยมาโนวะจะมีเวียนจะยาวชนเนี่ยเส้นที่เข้ามาแต่มีสุสานลากิจารามาจะลานีบาแข่งชีพเพื่อเดตัวลงเงี้ยปีกาดีเลยเลยอันนั้นเชื่อว่าจะยาวเลยเพื่อเดเพราะเราการตายอ่ะแต่เนี่ยจะมีเสียงเนี่ยจะมีเจ้าแม่เปียปงเสียงเพื่อเสียงอ่ะเจ้าแม่เจ้าแม่เพื่อเดตัวยาสาบัญอ่ะตัวเบี้ยไม่ได้เจ้าแม่เป็นไม่เลย เราไปจะพีบีเจนตาเจ้าลากาอาจจะถูกเจ้าหลังใส่ไม่ชีโร่ไปตัวที่เอากู้เงาเต็มใจมาเส้นที่เราอาพอร์นี่เลยไปเป็นพี่เจแต่ช่วงนี้อาเรก้ายาไว้พอร์สว่าเราเนี่ยตั้งแต่มีบ้านเสียมีรีเนี่ยพี่ต้องหาเชียร์ในใจจังพี่เจโอเคเดี๋ยวเราดูตัวว่าก็พี่ต้องหาจะมาสู้พี่ว่ายาไว้ยื้อเจมิวพี่เจอะคู่น้องสองเราพอร์สว่าตัวอย่างพี่เจเป็นช่วงนี้เราเวลาจังนี่ไว้มาพอจ้าเจพี่เจ ตัวน้องสองพอเรื่องก็ไม่มาเล่าพี่เจเนี่ยจ้ามาแต่เนี่ยแค่น่าชีดีเลยลูกที่เนี่ยทาราจังจู่พอจะวิโอรู้ว่าเจสันชีกูเป็นเนี่ยตายอยู่ปีละพอแค่ดูดูเขาเมียแต่เช้าอยู่ละแกใจเก๋รู้ว่าเจสันชีวิโอยาบีมาเอ๋เฉยอะไรชีดีที่เนี่ยกูน่าอีมาท่าซาเดนทุลุบุซีเซนจ้าบ่
ชาวเรามาเป็นเสียไรชาบีอ่ะสีกางเปียบีอ่ะเขาย่างชาวเราตัวบีอ่ะงานยาวเราตัวบีเป็นเสียไรชาไรเอาไหมไม่เสียป่ะขนาดสั่งเงี้ยเขาเก็บป่ะป้าเลยจะนอนจะเป็นแม่ลาบีเสียมาเลยกว่างานจะไปจะคุ้มสั่งเงี้ยหรือจะบอกชาบอ่ะป้าจะกล้าเลยเสียมาละป้าเนี่ยจะนอนจะไม่ใช่บ่หลอกกันจีอ่ะป่ะงานเดี๋ยวเนี่ยจะไปบอกกว่าชาวเราที่เกี่ยวสายเก๋งานต่อไรเอาไหม อุตัยมังกาทุเรียนเลือดยาหูตุยานี่เลยตัวจะเอาไม่ได้สกาวเลยจังเลยชาจะดาวมาขนาดตุยานเลยไม่เป็นว่าจะแม่ตีลูกเต็มมาเสียสุดแล้วใจแม่ตุยที่จะน่ารู้ชื่อเลยลูกตัวมันนี่ตอนเนี่ยเช้ามาพาเจ้าเดียวเทสัญญาเนี่ยเลยน่าเบียร์อสวนทัดเจี๊ยบยาเยอะเลยจำยาวนี่เลยตุยเนี่ยสั่งส่งเนี่ยเนี่ยพวกกังอาเห็นสายเส้นเข้าตรงตัวเลยยาเยี่ยมอยู่ตุยเนี่ยว่าเช่นเดียวมีจุดบีพีเจ ขมิ้นประตูเลยอุตัยมายาตัวยาตีโตเยียวยาไม่ยอมเลยยันนี่สาวน้อยอุตัยมาเนี่ยลูกเดียวโทรโบกสิเนี่ยยาวลาจ้าเลยเก๋กังเลยอ่ะโทรโบยวันเดียวอ๋อเขาเก๋ป่ะจ้าเป็นเสียอีละเขาเก๋รู้ว่าเด็กเป็นสิวะจะขายได้ละเป็นเสียสุดว่าตู้โทรโบยเรามาลงเงินตัวเนี่ยตู้ปีคงอตีหิตเท่าไรเก๋ขมิ้นเปล่าเป็นแม่ชายจ้าอตีตะเล่ชูรามยา ที่เสียมาลาชูยาเลยลูกเจ้าเป๋เป๋บุตะคายชูบีอ่ะได้อยู่ตัวปีอ่ะจ้าเราเจ้ากี่สาวะเสียอีหลัวเจงเวจีเจ้าปีทาบีบีเว้ไม่ใช่นารีมาเปียวมาเนาะตอนนี้ยากูนายมาลงเงินสามะเนาะเขาเดี๋ยวเสียอีเอยากูนายมาลงเงินสามะเส้นเต้หลัวจ่าเลยเปลี่ยนท่าหรอกอุตัยมาว่าเป๋เป๋เสียอาตามแม่ตาจีตะเล่ชูโลโพเสียสามะเจ้าปู่เอ๋เวจีอาปีกังข้อลาเจงจังเป๋เป๋เสียมาพามาเปียวตาเจงเม ตัวนี้เนี่ยคุณลุงมาตีตัวมาตีเสียมาทารีจะช่างชุลโภเอ๋ยลังเว็บเจงก็รอที่จะเนี่ยมีเลยอุตัยมาอันนี้เนี่ยแล้วคีมาต้องเสียบเว็บบอมยานี่เจมาจะขาดเลยตัวจูพอเลยเข้ามาล้างมาช่วยดูช่วยซาร์ด้วยบ้างก็เที่ยวอยู่ทางก็ตัวคีเสียด้วยต้องจูลาเจนจังตัวยาตาเจนไปไหมตัวจะเว็บเจงชาบุเฉยไม่ใช่หรอจ้ามาตาพี่จอมเองยากูไหนทุกงานนี้เจวี อุตัยมองอ่ะเสียถูกใจมาพามีเองก็ลองท่องอ่ะใช้สวยไล่ไปอ๋อตุลุยอ่ะจะมาแต่บุรีมาใช่กันสุสานทะเลแต่ดูแต่สาลีก็พามีเสียแล้วอะไรเจ้าถ้าเราไปแล้วที่แต่เราเนี่ยสวยถ้าตีตีลีไปจะมาเนาะอยากแต่เราบอกอย่าเก๋กูไหนทวีลงเงินสาหรอพามีเสียเสียประมาณตุลงเงินวิสาเจนีวิพีเดชอบรู้เลยจะเกลือจะเป็นที่ได้รู้ลีมาแต่ละ ถ้าอยู่จะเด็ดใช่ไหมที่จะเป็นกู้เป็นเช่าบุ๋มไม่แน่เนาะอ่ะป้าไปตามรู้เลยป้าเป็นมาไม่ตัวเบาที่น้ามาเป็นนี่มาที่นี่จะอี้จีนี่ไปไอ้ราจังเป็นยาเวลาไม่อาจารย์สิวิโอเชมบุอ่ะป้าเสียเอามาเป็นนี่ไม่รู้เลยเป็นเสียน้ามาเป็นนี่ไปอ๋อรู้ว่าจ่ายวันกูลบไปเลยอุตัยมังกาเสียเอาเสียงอ่ะสีตาเนี่ยเชนี่พี่บอกเราไม่เชนี่อาเชียนไซโบถ้าจะเล่สวยกันยังสร้างแสงดีเลยเด้ เป็นเสียอีด้าซาเดนทุลโลเชมายี่ตัวเอาเหตุแต่งในอดูเอเยเมจิวิอาเลยเสียอดเวียนเวียโพโจซานในจารอเลยใจเมตตาทายเสียจอบิโอเวมลานในจาเบอพี่มาเบอเหตุแต่งในจังเมป่วยแต่งในชินในจาเลยเป็นเสียอีมาทูจาเลยเชนีเวจาบาริเลอพี่มาคังซัวรีละเราเลสานลงเงาเสียลายเนจังยงตรงโลดอแต่งในไม่ลายเชนเพียเด อุตัยมังเสียบอกคงจะลายเนี่ยเป็นเสียอีเลบีอาท่านี่เวก้าขมิ้นดีอาทวีบุ๋มโจซาวันเนี่ยทวีขมิ้นเจ้าตั้มอ่ะที่เกลือโจมาเตยน่ะขมิ้นเล่มาตีมาเวที่รอทวีบุ๋มโจซาวันเนี่ยดาวดาเมียซองปียงลูกบ้าขมิ้นป้ามันพิเศษเจ้าตั้มเวอยู่เลยตัวลูเลยตัวติดชาจีฮะอุตัยมังก้าเป็นเสียจีอาสกาพยองเนี่ยเนี่ยตัวยาวบ้าแลนตรีเป็นลายเจนพี่เจ เขาเก็บปะใช่จ้าวะเป็นเสียก็นี่อาจจะเจ้าอย่างเราโมตุลงงานวิโกตาเจ้าอย่างที่เล่นสาสลงนี่บาร์เลยไอ้เรื่องใช่มาเป็นเอาเล่นเสียที่ว่าเราไล่หันจู่เลยพอจะกล่าวว่าเสียเตรียมเว็บบอเต็นโจซานี่บาร์เลยอ๋อแต่แล้วงาโร่เนี่ยใช่ไหมเปลี่ยนไล่ไล่เอาเก่าไหมลากะที่งาโร่เนี่ยพบว่าชุบไปไหมไอ้ที่พบกล่าวว่าเสียเตรียมเว็บบอโจซานี่อ่ะเรื่องแฉตัวไล่เปลี่ยนเวลาไล่เนี่ย ที่กันนี้เนี่ยมาข่าวไรหนูเปลี่ยนมาตัวเว้ยซีเรียเว็บโจซานี่บาร์เลยจะเพียบเพียบพวกกางจีอาเตียนตัวเวลายามาจะโกลงมีหลังกาปิอาจ่าตัวเลยฮ่าฮ่า
bì là kê ở khu rồi bà chân này đi lên đá bì toa bì bà ấy sẽ yếm bò mà tôi yếm ở biểu đàn cha u tài máu sẽ yếm bò quan đã ai à biết chân là cái đấy biểu xem mà ông cha phải mà lên đến ngày này cha bà đi chợ chăng cô u tài máu cả quan đã ai à lấp bề chỉ lại mì ấy cha yêu à tôi yếm chợ cha bì nhỉ bì kê chợ cha này đông lùi à tôi lại được công này tôi yếm này chợ chén cháo bò mà cha toa bà ông chợ chong chong tôi lại được đấy chúc biểu lùi à bì là ta lại bị đau bị sốt rồi, chúng chỉ mang sắm nhiều chân áo. Khi mà tập bò bao bì, biến chân biến lùi bao bì. Phải biết gì à? Tôi biết gì về cô mẹ mới yêu về, sẽ yếm bò mà không xem à? Phải nói này để mà cho ta lại chẳng phi thuật đau hoa rồi đấy. À, chị à, lấy nhà trong này cho mình xí rồi mày. Sao bị bà? Ta à, đông lùi bao bì là. À, tôi trả lời lại này, ta lấy cô u tài mà lấy bài gì này? Thì ta, à, không thì ta mẹ ta trả lời phía bên xí rồi mày lùi à? À, xin để tôi lùi đi đấy. Ha ha ha, cái bà ấy à, trên trên đó có đại mạo à, tiền truy trả bị bỏ, hậu là, lưu yếu mà thì hoa, ta ha ha, ôi vậy này, xây xây yếu là tu à, ao lên xây thì hoa về phía đây, bà lưu lên đại mạo, mấy ngã chồng thì hoa ấy, hồ cao liu ngã là cổ ai lại bà, lâu quá mà anh này thì hoa, mấy ngày mẹ thì cao lên xây xa già rồi à, mấy lâu mà chưa mưu, thì nay đó ngã mi ta rồi ngã mà xí rồi. Ao lên biển nhà này đâu cả bị bỏ, ta lại để mèo, ngã tay à mà phiền mày. Mấy ngựa bên này máu tay máu nhà, mấy mà tệ chứ, hồ cao này ngã xíu, ta đã chỉ ác xem mà. Khuê gặp, nét tuổi già gì, mấy hồ xa ghê à, à không mà tuổi rồi đấy. Ngã em bị tao sửa chuyện, thì nhà về mấy hồ tâm mày. Châu nhà u lên lưu mà gì ó, mà bao là bịa. Tôi à, u tay máu anh đi chơi lại nè, mấy lại chơi phiền đấy. Ba ba bịa, ba ba. Mấy mà tìm mà chê, ngã nè à chất đi. Ê à chá, mến tì à chì bộ lấy là. À mong yên gà nè yên nè à mà, thông là thì hoa anh ấy có xào là yên biểu lại chân phía đê. Châu mì bà rì vô tắc kè rì khám nhá rô nè à gô, châu tâm mê. Mấy nè mà tắc kè, ngã à gào rì nè yên yên xanh lại chá bà ông. Mấy nè yếu tàn tì đô biểu lại đê à khá, phô gà tông à thoát là yên nè, tù yà rô à quên yào tắc kè chá rô rì. Ủa tại mà gà tu lệ ở trên mà sang đất sâu à? Bất sang nào thì gà mấy mồ lại yên, bắt lại gà, phô gạo đi à? Sang sẽ thi mày nè nhỉ mà? Mỹ chuyên đó luôn, Mỹ cố lên cho là bây giờ, khi nào nấu sâu to gà, tiền lên khi đủ là già rồi. Phô gạo này khi nào nhìn thấy to chứ? Ủa tại mà gà thì hoa à, ta này biến hình bằng lại đó rồi. À ba, à phía phía gà sang đây phía to chứ phía đây, ủa tại mà gà thì hoa à, ta này biến hình khâu nhà. Rồi bà đông trở nên khó lại nhà tất kể đồ, trả biển không trả lại vì ổ, ăn ổn đi chứ. Chỉ hòa tu lâm mà trả biển, chỉ hòa tu lâm mà trả biển, ủ tài mạo à, tất xong thu tuyên lại chế mình phía đế. Ủ tài mạo à, đầy yên đi ảnh nghệ, tu yếu ảnh là lấy trả tòa rồi. À bà, à bà, lưu lì, trả biển ra, anh nhé. Biển thì trả nè, thì còn bị ổn tất. À, ủ tài mạo à, tu yếu lại chế mà trả ảnh xoay ủ gà. A lâu mà chém mà chém, a lâu đặc khu à, lâu trả lại cái, tu lệ bên a tu lý trả lại chém mình phía đây. A ba, phía mà phía ali a ba ấy, tu ya nhớ về si trả lại cả, cô lại mi ấy, phô cao này à, tu anh ấy đây về về chỗ cái là trả ấy. Khi mà lâu a lâu tâm mày, tu ya vẫn còn tại này, ở thay này, anh ấy cũng cái lại phô cao đặc khu à, trả tiền thu trả lại cái, a đã về chơi chơi thu sản xuất phim, phô cao à biểu trả lại cả. Lâu đập hoa hoa chả là bị ổ, ai u chả đó rồi. Tôi ở đây sẽ trái bên, chân là công an thu chả lại cái. Bất mà phố cổng này chú, ở đó thì biểu chả là liền. Lâu đập hoa hoa chả cả, ai u chả đó rồi. Ai nào ăn ở thiên lan xóa chỉ nè, thì hoa thành biến vàng, ta đã xong thu tiền lại đấy. Ta tiền xuất thu lại đó, thì hoa tiền bán mà tôi đi, ngọc khăn này bán trở lại nè. Mấy ông này nè, nhiều hơn tôi nè, tôi ở đây mà chả ăn chỉ cả, thì hoa đã ít ít lấy biểu chả đó rồi. Thế cái lúc thì hoa cả. Đầu bì đá bì xe thu thái ở tù tiêu bên phía đế. Ở trong là ở trên nền hàm mạng tì gà thoát bìa tòa rộ tù à nấu mà bìa lại nè. Lưu yếu mày, mà bìa nè. Ở trong là mà mìa mà xem bìa à mà tù xì mà gà mù đặc khu à khá lâu tại lễ giả tòa à nấu mà lây lại tù à mì tòa bìa công thà bồ lâu nì đế ở trong là gió bìa à đá nè ở chạp băng bìa trái mạng à thu lại gió rè. Ở trong là ở tên nè chì nè ôi nè khá nà ở chà nhìn tất tòa bì phía đế. สำหรับเรื่องราวที่มาเว็บบีบาร์บี้ไลค์และซับสไครบ์ลิงก์ในอัปเดตวิดีโอปีหน้าก่อนดูที่เพลย์ลิโอเล่ในแคปบีบาร์เนาะน้าเซนเบเกจาร์เรียบร้อยแต่เมียอารมณ์ไม่ก้าวต้องอยากจะเล่นเพียบภาษาเช่นอารมณ์กูเจสุดจะมาเลย